హాయ్ ఫ్రెండ్స్, అందరికీ నేను మీ విజయవాడ అమ్మాయిని. వీడియోలో చూస్తున్నారు కదా, తమలపాకు మొక్క అండి మా పెరట్లోది. తమలపాకు వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి, మీకు చెప్దామని చెప్పి నేను వీడియో చేస్తున్నాను. మనకి ఇప్పుడంటే కిల్లీ అని చెప్పి మా ట్రెండింగ్లో రకరకాల కిల్లీస్ వచ్చినాయి, కానీ పూర్వం రోజుల్లో అయితే భోజనం చేశాక తాంబూలం వేసుకోవడం అనేది ఆనవాయితీగా ఉండేది. చూడండి, ఏ దేవుడి దగ్గర పూజకి అయినా కానీ తమలపాకు అక్కడ పెట్టడం, తమలపాకుల్లో వక్కలు పెట్టి, ఖర్జూరం పెట్టి, అరటిపండు పెట్టి అలా వచ్చిన వాళ్ళకి దానిని పంచడం అలవాటుగా ఉండేది. ఈ విందు భోజనాలు ఎప్పుడైనా మనం చేసినప్పుడు తాంబూలం వేసుకోవడం వల్ల ఆ రోజుల్లో చాలా బాగా మంచిదని, తాంబూలం వేసుకుంటే బాగా అరుగుద్దని అలవాటుగా మనందరికీ చెప్పటం, మనం వినటం, మన ప్రయత్నం చేసే ఉన్నాం. మామూలుగా ఎప్పుడైనా మనం ఈ తాంబూలం వేసుకున్నప్పుడు డైజెషన్ బాగా అవుతుందన్నమాట. మీరు గమనించుకున్నారో లేదో, ఎప్పుడైనా కానీ తమలపాకులు 2 తమలపాకులు, ఒక్క పొడి, సున్నము వేసుకొని వెనకటి రోజులు వాళ్ళు అదే పనిగా తింటూ ఉంటారు. వాళ్ళకి ఇంక అదే అలవాటు అనమాట. మనలాగా జంక్ ఫుడ్ అట్లా ఏమి తినరు. బాగా థర్డ్ జనరేషన్ ముసలి వాళ్ళు ఎవరైనా ఉంటే చూడండి ఒకసారి. అంటే అమ్మ సైడ్ కాకుండా నాన్న సైడ్ థర్డ్ జనరేషన్ వాళ్ళని చూడండి. వాళ్ళు ఎక్కువ ఈ తమలపాకు, సున్నము ఎప్పుడు వాళ్ళ పైట కొంగులో ముడేసుకొని ఉంటారు. కావాలంటే పల్లెల్లో ఒకసారి చూడండి, గమనించండి. లేదా మీ ఇళ్ళల్లో ముసలి వాళ్ళు ఎవరైనా ఉంటే వాళ్ళని ఒకసారి కనుక్కోండి. అసలు ఎందుకు తింటారమ్మమ్మ ఈ ఆకు వక్క, ఎందుకు దీనివల్ల ఏంటి ఉపయోగాలు, ఎందుకు ఇట్లా తింటున్నారని చెప్పి వాళ్ళని అడగండి ఒకసారి. వాళ్ళు చాలా చక్కటి ఆన్సర్ ఇస్తారు. ఏమన్నా తిన్నారంటే చాలు, వాళ్ళు తమలపాకు, సున్నము కొంచెం రాసేసుకొని వక్క పెట్టేసుకొని నోట్లో ఇంక అదే అనమాట నవ్వులుతూ ఉంటారు. నోరు ఎంత ఎర్రగా ఉంటుందో వాళ్ళదైతే. నాకు తెలిసిన ఒక బామ్మ అయితే ఎప్పుడు ఎవరన్నా ఇంట్లో ఫంక్షన్ జరిగితే ఆమెకి తమలపాకులు తెచ్చిచ్చేవాళ్ళు. ఆమె ఇంకా కవర్లోనో చీరలోనో కట్టుకొని తింటూ ఉండేది. చాలా పెద్ద ఆవిడ ఆ బామ్మ అయితే. ఎందుకు తింటారంటే అసలు ఈ తమలపాకుని డైజెస్టివ్ సిమ్యులేట్ ఉంటుంది అన్నమాట. దాంట్లో డైజెస్టివ్కి ఎక్కువ సహకరిస్తుంది అన్నమాట, తిన్నది అరుగుదల కోసం. అందులో ఉండే కాల్షియం కానీ, విటమిన్ కానీ, లవణాలు కానీ ఇవన్నీ కూడా మన జీర్ణ ప్రక్రియని ప్రేరేపించడానికి ఆ తమలపాకులో కొంచెం సున్నము, వక్క అన్నీ కలుపుతారు. అందుకని వాటి కాంబినేషన్లో డైజెషన్ ఇంప్రూవ్ అవుతుందన్నమాట. బాగుంటుందనేది వెనకటి రోజుల్లో ఒక పద్ధతిగా తినేవాళ్ళు అనమాట. అది వాస్తవంగానే కరెక్ట్. మీరు కూడా ఒకసారి గమనించుకోండి. ఇది బాగా యాంటీబ్యాక్టీరియల్ ప్రాపర్టీస్ ఎక్కువ ఉంటాయి అన్నమాట దీంట్లో. మనకి జలుబు, దగ్గు వచ్చినప్పుడు వాటి నుంచి రిలీఫ్ కోసం కషాయం లాగా చేసుకొని తాగితే త్వరగా క్యూర్ అయిపోతుంది అన్నమాట. రిలీఫ్ వచ్చేస్తుంది త్వరగానే బాగా. ప్రెగ్నెన్సీలో కూడా చాలా మంచిది అన్నమాట. కానీ సున్నము, వక్క వేసుకోకూడదు. తమలపాకు నీళ్ళు తాగితే మంచిది ప్రెగ్నెన్సీలో. తమలపాకు వల్ల చాలా యూజెస్ ఉన్నాయండి. ఇంకా మీకేమన్నా తెలిస్తే వాటి వల్ల యూజెస్ కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. హ్యావ్ ఏ నైస్ డే. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. కామెంట్ చేయండి కామెంట్ బాక్స్లో.